방치 시 노화를 촉진시키고 수면까지 단축시키는 위험한 병, 코골이와 수면 무호흡증. 사전에 어떻게 예방할까요? 첫 번째, 옆으로 누워 잘 것. 심한 코골이 환자의 경우 반듯한 자세보다 옆으로 누워 자는 것이 더 효과적이라는데요. 그래서 직접 실험을 진행. 반드시 잘 때는 코골이 소음이 무려 70데시벨. 옆으로 잘 땐 소음이 낮아졌는데요. 옆으로 돌아 누워 주무시면 혀 압박이 훨씬 덜 하거든요. 그래서 기도가 훨씬 덜 눌리기 때문에 코골이나 무호흡에 훨씬 효과가 좋습니다. 코골이와 수면 무호흡증 두 번째 예방법. 되도록이면 금주를 실천할 것. 세 번째는 적절한 체중을 유지할 것. 비만의 경우 지방이 늘어나 기도가 좁아질 수 있기 때문에 꾸준한 운동으로 표준 체중을 유지해야 좋습니다. 알코올이 근육을 저하시키기 때문에 혀가 뒤로 말려서 기도가 더 막히고요. 호흡 근육도 기능이 떨어지기 때문에 호흡 박자 맞추기 어렵습니다. 음주 횟수를 줄여야 될 것 같고요. 그다음에 체중이 불면 무호흡이 악화되니까 체중 관리 잘 했으면 좋을 것 같고요. 그 다음 팁, 적정한 습도를 유지할 것. 입과 코의 점막이 건조하면 코골이 소리가 더 심해져 수면을 방해하므로 침실의 습도를 높여 코를 촉촉하게 해주는 것이 좋고요. 또 지나치게 높은 베개는 수면 시 호흡의 흐름을 방해할 수 있기 때문에 평소 낮은 베개를 사용하는 습관을 실천합니다.